మన ప్రభు అయిన యేసుక్రీస్తు నామంలో నా ప్రియమైన దేవుని ప్రజలారా, మీ అందరికీ శుభములు, వందనాలు. అందరు బాగున్నారు కదా? ఈ భయంకరమైన పరిస్థితుల్లో దేవుడు మాత్రమే మనకు ఆశ్రయము, దుర్గము అని నమ్మి మనం బ్రతకాలి. కరోనా వైరస్ మనల్ని తాకలేదు. కారణము, మనము దేవుని ప్రజలమై ఉన్నాం. ఒక్క మాట వినండి. నోరు లేని ఒక కోడి ఆపద ఆకాశములో పైనుండి ఒక నీడ కింద పడితే పెద్దగా అరిచి తన రెక్కలు ఎత్తి పట్టుకుంటుంది. పిల్లలన్నీ పరిగెత్తుకుంటూ వచ్చు, వాళ్ళ అమ్మ రెక్కల్లో దాక్కుంటాయి. రెక్కలు మూసేస్తుంది తల్లి. నోరు లేదు. మరి మనం ఆరాధిస్తున్న మన దేవుడు భూమి ఆకాశములకు దేవుడు, సమస్త మానవులకు దేవుడు, గొర్రెలకు మంచి కాపరి, తన గొర్రెల కొరకు ప్రాణం పెట్టే దేవుడు. మనల్ని విడిచిపెడతాడా? ఏం భయపడవద్దు. దేవుని యొక్క వర్తమానం వినడానికి ముందు ఏదో పనులు చేసుకుంటూ మామూలుగా ఆలకిస్తున్నారా? అది తగదు. దేవుని మందిరములో మనం ఎలాగ ఆరాధనలో కూర్చుంటామో, బైబిల్ పట్టుకొని చక్కగా కూర్చొని శ్రద్ధగా ఆలకిస్తూ పాడితే పాటప్పుడు సంతోషంగా పాడుతూ ఆయన మహిమపరుద్దాం. ఆయన వాగ్దానము నమ్మదగినది. ఎక్కడ ఇద్దరు లేక ముగ్గురు కూడి ఉంటే అక్కడ వారి మధ్యలోనే ఉంటానని ప్రభు వాగ్దానం చేశాడు. మాట తప్పడు, ఎన్నటికీ మారని దేవుడు. కాబట్టి మరి ఇప్పుడు ప్రస్తుత లోకంలో పరిస్థితులు గమనిస్తుంటే అగ్రరాజ్యాలు అని చెప్పుకునేవారు. అగ్రరాజ్యాలు, మేము చాలా గొప్ప, మమ్మల్ని మించిన వారు లేరు, మాకు గొప్ప మిలిటరీ శక్తి ఉంది, మా దగ్గర అణుబాంబులు ఉన్నాయి, బోలెడు విస్తారమంతా ఇతర దేశాలకు కూడా పంపించగలిగినంత సామర్థ్యం మా దగ్గర ఉంది, ధనం అని విర్రవీగిన వారు కుదేలైపోయారు. గమనిస్తున్నారా? ప్రభు ఏనాడు తన వాక్యంలో చెప్పాడు, నాశనమునకు ముందు గర్వము నడుచు. దేవుని బిడ్డలారా, ఎప్పుడు మనలోనికి గర్వము రానియద్దు. గర్వము ప్రవేశించిందంటే వెనుకనే పొంచి ఉన్నది నాశనం అని గుర్తుపెట్టుకుందాం. ఆయన మాటలు సత్యం, ఆయన మాటలు జీవం. కాబట్టి అటువంటి ఆలోచనలు మనం లేకుండా, ఇటువంటి విపత్తు కలిగిన కారణము ఏమిటంటే ఇంకా మారు మనసు పొందని వారు, ఇంకా యేసును ప్రభువు అని ఒప్పుకొనని వారు, రక్షణ లేని వారు కోకొల్లలుగా ఉన్నారు. వారందరిలో ఒక్కరు కూడా నశించిపోవడం ఆయనకి ఇష్టం లేక ఇది ఈ సమయము అనుకూలపరుస్తున్నాడు. ఇటువంటి విపత్కరమైన సమయాలలో దేవుని యొద్దకు ఇకనైనా నా యొద్దకు వస్తారు, నా మీద ఆధారపడతారు, నా శరణు వచ్చుతారు, నా కాపుదల కొరకు ప్రార్థన చేస్తారనే ఒక్క కోరికతో ప్రభు ఈ ఒక్కసారి ఈ కుదుపడానికి అనుమతించినట్లుగా మనం గ్రహించాలి. అందుకని వేడుకగా ఉండొద్దు. నా ప్రియ దేవుని బిడ్డలారా, శ్రద్ధగా దేవుని మాటలు విన్నాం. ఒక పాట పాడుకున్నాం. గాఢాంధకారంలో, ఎటువంటి భయంకరమైన పరిస్థితుల్లో అని అర్థం. చీకటనే కాదు. నేను నీ బిడ్డనైన నేను ఒకవేళ నడిచినట్లయితే కంటి పాప వలె నన్ను ప్రభువా నీవు కునుకగా కాపాడుతావు. అందుకే నా బ్రతుకు దినములన్నీ ప్రభు అయిన యేసునకు స్తోత్ర గీతాలు పాడతాను అని ఈ పాట మనం పాడుకునేది. ఒకసారి సంతోషంగా పాడదాం. ఎవరు భయపడనక్కర్లేదు. ప్రభువు మనకు తోడు.
బెదరను నాతో ఉండగా బెదరను నాతో ఉండగా దేవుని యొక్క వాక్యం విన్నాం. లూకా సువార్త 2వ అధ్యాయము 14వ వచనం. లూకా సువార్త 2వ అధ్యాయము 14వ వచనం. సర్వోన్నతమైన స్థలములలో దేవునికి మహిమయు ఆయనకు ఇష్టలైన మనుషులకు భూమి మీద సమాధానమును ఉండును. చాలు. ఇది క్రిస్మస్ దినాల్లో చెప్పుకుంటున్నాం కదా. పాస్టర్ గారు ఈరోజు ఎందుకు ఈ వాక్యం చెప్తున్నారు అని ఆలోచన మీకు వస్తుందేమో, కానీ నా ఉద్దేశం ఏంటంటే, ఇప్పుడు భూమి అంతటా బహుభయంకరమైన స్థితిలో ఉంది. ఒక్క దేశం అని కాదు, ఒక్క రాష్ట్రం అని కాదు, ఆ భాష మాట్లాడే ప్రజలు కాదు, ఈ భాషలు కాదు, భవంతుల్లో ఉంటున్న వారు కాదు, నిరుపేదలుగా ఉంటున్నారు కాదు, ఎవరికి సమాధానం లేదు. కలవరముతో నిండిపోయింది సర్వలోకం. అందుకు ఈ మాట తెలియజేస్తున్నాను. సర్వోన్నతమైన స్థలములలో నిత్యము దేవునికి మహిమే. ఆయనకు కొందరు ఇష్టలైన వారు ఉన్నారట భూమి మీద. వారు మాత్రము కలవరము లేకుండా సమాధానంగా కలిగి ఉంటారు. ప్రియమైన దేవుని బిడ్డలారా, ఆహారం కొరత ఏర్పడింది. నిన్న 3 రోజుల క్రితము యుఎస్లో జరిగిన సందర్భం నేను టీవీ చూస్తుంటే న్యూస్ ఛానల్లో చెప్తున్నాడు, లక్షల కొలది మరణాలు సంభవిస్తున్నాయి, శ్మశాన వాటికలలో తవ్వి పాతి పెట్టుటకు స్థలం లేదు, అందుకని ఫుల్ ప్యాక్ చేసి చనిపోయిన శవాలన్నిటినీ పార్సిల్ లాగా ప్యాక్ చేసి రోడ్ల మీద కొన్ని వేల మందిని పడుకోబెట్టేశారు. అది నా కన్నులతో చూశాను, మీరు అనేకులు చూస్తుంటారు. వారికి సమాధానం లేదు. ఆయనకిష్టలుగా మనము జీవిస్తే మనకు సమాధానమని దేవుడు వాగ్దానం చేస్తున్నాడు. ఎంతటి భీకరమైన పరిస్థితుల్లో మనం జీవిస్తున్నాం. మనం ఎంత క్షేమంగా ఉంటున్నాం. మన ప్రభుత్వములు మన పట్ల ఎంత శ్రద్ధ కలిగి ఉంటున్నారు. ఆహారం కొరత ఉందా, నీటికి కొరత ఉందా, ఎవరైనా రోగాల బారిన పడుతున్నారా? ఖచ్చితమైన ఆదేశాలు పంపిస్తున్నారు.
దాని ప్రకారం లోబడిన వారందరూ సమాధానంగానే ఉన్నారు, సంతోషంగా ఉన్నాం. కాబట్టి ప్రియమైన దేవుని బిడ్డలారా, ఆయనకు ఇష్టలై ఉండాలట సమాధానం కావాలంటే. అటువంటి మాట మరొకటి ఉంది. 33వ కీర్తనలో 12వ వచ్చి 33:12 యెహోవా తమకు దేవుడుగా కలిగిన జనులు ధన్యులు, ఆయన తనకు స్వాస్థ్యముగా ఏర్పరచుకొనిన జనులు ధన్యులు. చాలు, ఈ మాట జాగ్రత్తగా వినండి. 2 భాగాలు ఉన్నాయి దీనిలో. మనము దేవుడైన యెహోవాను ఆరాధిస్తున్నాం. మనము యెహోవాను దేవుడుగా కలిగిన జనము మనము ధన్యులమని వాక్యం చెబుతూ ఉంది. సర్వోన్నతమైన స్థలములలో దేవునికి మహిమ, ఆయనకి ఇష్టలైన వారికి భూమి మీద సమాధానము. అది భూమి మీద ఉన్న ప్రజల్లో వారు ధన్యులు అని ఇక్కడ వాక్యం చెబుతుంది. ఇప్పుడు చదువుకున్న వాక్యంలో దేవుడు ఆయన యెహోవా తన కొరకు స్వాస్థ్యముగా ఏర్పరచుకున్నాడంట. లోకంలో ఉన్న ప్రజలందరూ దేవుని ప్రజలు కాదు. చాలా జాగ్రత్తగా గమనించండి. ఆయన మేపే గొర్రెలలో మనము ధన్యులము. ఆయన మందలో మనం ఉండుటకు దేవుడు కొందరు ఏర్పరచుకున్నాడు. ఆ జనులు దేవుడు కొరకు స్వాస్థ్యముగా కొందరు ఏర్పరచుకున్నాడు, వారు ధన్యులు. రాజ్యముల నుండి వంశముల నుండి ప్రభువా నీవు జనులను సమకూర్చితివి, మా దేవునికి ఒక రాజ్యముగా మనలను చేశాడు ప్రభు అని ప్రకటన గ్రంథంలో చూస్తాం. రకరకాల భాషలు, రకరకాల జాతులు, రకరకాల లోకములో దేశములో నుండి ఆయన కొరకు కొందరిని ఆయన ఏర్పరచుకున్నాడు, వారు ధన్యులట. నువ్వు ఉన్నావా ప్రియ బిడ్డ? ఆయన ఏర్పరచుకున్న జన్మలలో స్వాస్థ్యముగా నువ్వు ఉన్నావా? ఆయనను ఆరాధించే ప్రజలలో నీవు ఒకటిగా, నువ్వు ఒక స్త్రీగా ఉన్నావా సహోదరి? ఇవి చాలా చాలా జాగ్రత్తగా మనము జ్ఞాపకం చేసుకోవాల్సిన మాటలు. యోహాను సువార్త అనేక మార్లు మనం వింటాం. 1వ అధ్యాయము 12వ వచనం, ఎందరైతే ఆయనను అంగీకరించి ఉన్నారో, అనగా ఆయన నామమందు, అనగా యేసు నామమందు విశ్వాసముంచిన వారిని దేవుడైన యెహోవా తనకు పిల్లలగుటకు అధికారము మనకు అనుగ్రహించాడు. ఇప్పటికీ ఎవరైనా కానీ యేసు క్రీస్తును రక్షకుడుగా, దేవుడుగా, దేవుని కుమారుడుగా, విమోచకుడుగా, మరణించిన వాడిగా, మరణమును జయించి తిరిగి లేచిన వాడుగా తమ హృదయంలో విశ్వసించకపోతే, నోటితో ఒప్పుకొనకపోతే వారు దేవుని పిల్లలగుటకు దేవుడు అధికారం ఇవ్వలేదు. అందుకని అంటున్నాడు ఈ వాక్యంలో, ఎందరైతే తనను అంగీకరించి ఉన్నారు, అనగా తన నామమందు విశ్వాసముంచిన వారిని, యేసు నామమందు విశ్వాసముంచిన వారిని దేవుని పిల్లలగుటకు ఆయన అధికారం ఇచ్చాడు. అదే యోహాను సువార్త 3:16లో కూడా మనందరం, కాబట్టి ఆయన తన అద్వితీయ కుమారుడైన యేసు నామమందు విశ్వాసముంచిన వారిని నాశనం అవ్వకుండా ఆయనను అనుగ్రహించను, నిత్య జీవము పొందాలని యేసయ్యను పంపిస్తున్నాడు. చాలు, పంపించాడు. ఆయన నామమందు విశ్వాసముంచిన వారు, యేసును రక్షకుడిగా, దేవుడిగా అంగీకరించిన వారు నశించిపోకుండా. ఏమైనా దేవుని బిడ్డలారా, ఇదేంటండి కరోనా వ్యాధితో వేల మంది, లక్షల మంది చనిపోతుంటే దీనిలో దేవుణ్ణి అంగీకరించిన వారు లేరా అనే ప్రశ్న మీలో చాలామందికి వస్తుంది. ఉంటారు. మరణము అందరికీ వస్తుంది. మరణము తప్పించుకొని నరుడు ఎవడు లేడు అని 89వ కీర్తన చివరి భాగంలో రాయబడింది. రకరకాల కారణాలతో మనుషులు లోకంలో మరణిస్తూ ఉంటారు. కరోనాతో కొంతమంది నేటి దిన మనం అలా చనిపోయి ఉండొచ్చు. అంతే.
వారు దేవునికి ఇష్టలుగా ఉంటే నిశ్చయముగా వారు దేవుని సన్నిధికే వెళ్తారు. మిగతా వారు పరలోక రాజ్యం లేదు. నిత్య జీవం అనుగ్రహించుటకు వారికి అధికారం ఇచ్చాడు, యేసును రక్షకుడుగా అంగీకరించిన వారికి. కాబట్టి ప్రియమైన దేవుని బిడ్డలారా, మనము ధైర్యము కలిగి జీవిద్దాం. మహోన్నతిని రెక్కల్లో ఉండుటకు ప్రయత్నం చేద్దాం. అనుదినము వాక్య ధ్యానం ద్వారా, అనుదినము ప్రార్థన ద్వారా ఆయన బిడ్డలుగా మనము బ్రతుకుటకు మనము సిద్ధపడాలని దేవుడు తను కోరుకుంటున్నాడు. ఒకవేళ మనం అనుకుంటాము ఏం పర్వాలేదు, మంచి ఇంట్లో ఉంటున్నాం, అద్దెకైనా పర్వాలేదు, మంచి గృహంలో ఉంటున్నాం, అక్కడ మంచి ఆహారం దొరుకుతుంది, నీళ్లకు మాకు ఏమాత్రం కష్టపడడం లేదు, 24 గంటలు వాటర్ వస్తూనే ఉంటుంది, కూరగాయలు కూడా ప్రభుత్వం అందించే కూరగాయలు షాపుల దగ్గరికి వెళ్తున్నాం, తెచ్చుకుంటున్నాం. ఇంకా మాకేంటి అనుకోవద్దు. 33వ కీర్తనలోనే 16వ వచనం నుండి చదువుతున్నా. ఏ రాజు కూడా తన సైన్య బలం చేత రక్షింపబడ్డు, ఏ వీరుడు అధిక బలం చేత తప్పించుకున్నాడు. రక్షించుటకు గుర్రము అక్కరకు రాదు, అది దాని విశేష బలము చేత మనుషులను తప్పించలేదు. వారి ప్రాణమును మరణము నుండి తప్పించుటకు, కరువులో వారిని సజీవులుగా కాపాడుటకు యెహోవా దృష్టి. జాగ్రత్తగా వింటున్నారా? ఆయన యందు భయభక్తులు గల వారి మీదను, ఆయన కృప కొరకు కనిపెట్టు వారి మీదను నిలుచుచున్నది. నిన్న రాత్రి న్యూస్లో అమెరికా దేశం అని గురించి చెప్తూ, అగ్రరాజ్యం, అనాది కాలంలో రోమన్ ఎంపరర్, రోమా ప్రభుత్వానికి ఉండే సైనిక అత్యధికమైన బలం కలిగిన సైన్యము ఈ నేటి దినాల్లో అమెరికా సైన్యం చాలా పకడ్బందీగా ఉంటుంది. ఎన్ని దేశాలు కలిసి వాళ్ళ మీదకి వచ్చినా కానీ వాళ్ళ మీద యుద్ధం ప్రకటించుటకు సిద్ధంగా ఉండే అమెరికా. అయితే ఏమంటున్నాడు? ఏ రాజును సేనా బలము చేత రక్షింపబడి వెల్లికలు పడిపోయారు. వారి పరిస్థితి గందరగోళంగా ఉంది. ఆహారం కొరకు గవర్నమెంట్ ఇస్తారు అంటే వేల కార్లు రోడ్ల మీదకి వచ్చేసినాయి. 12 గంటలు 10 గంటల చొప్పున రోడ్ల మీద అలాగే నిలబడుతున్నారు. అయినా కొందరికి అందట్లేదు. ఏమైపోయింది వాళ్ళ డబ్బు? ఏమైపోయింది వారి డాలర్స్? ఏమైపోయింది వారి సైన్యము? ప్రియమైన దేవుని బిడ్డలారా, ఏ వీరుడు కూడా అధిక బలం చేత తప్పించుకుంటకు, రక్షించుటకు వారి సైన్యము నేటి మన అక్కడికి రాలేదు. బ్రతికితే చాలు అనుకుంటున్నాం, బ్రతుకుదాం చాలు అనుకుంటున్నాం. ఏ దేశము వలసపోవడానికి అవకాశం లేదు. దిగ్బంధం అయిపోయింది ప్రపంచ దేశాలన్నీ కూడా. వారి ప్రాణమును మరణమును తప్పించుటకు ఒకటే ఒక్క మార్గము. ఏంటంటే కరువులో వారిని సజీవులుగా కాపాడడానికి. కరువు వచ్చింది, బెత్లెహేములోనే కరువు వచ్చింది, ప్రభు జన్మించిన స్థలంలోనే. వాగ్దానం చేసిన మన ఆత్మీయ తండ్రి, విశ్వాసులకు తండ్రి అబ్రహాము దినాల్లో కరువు వచ్చింది. ఇశ్రాయేలీయులు 430 సంవత్సరాలు ఐగుప్తు దేశంలో ఉండగా అక్కడ కరువు వచ్చింది. కరువు చాలా సామాన్యం. అయితే గోషేనులో ఉన్న దేవుని ప్రజల దగ్గర మాత్రం సమృద్ధి ఉంది. దేవుని స్తోత్రం చెబుదాము ఒకసారి. హల్లెలూయా. కాబట్టి వారి ప్రాణమును మరణము నుండి తప్పించుటకు, కరువులో వారిని సజీవులుగా కాపాడుటకు యెహోవా దృష్టి అంట ఎవరి మీద ఉంది? లోకములో ఉన్న ప్రజలందరి మీద కాదు, ఆయన యందు భయభక్తులు గల వారి మీద. ఎవరైతే ఆయన కృప కొరకు, ప్రభువా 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 అయ్యా మమ్మల్ని విడిచిపోవద్దు, నీ కనుదృష్టి మా మీద ఉంచు, దయచూపు దయచూపు, నిజముగా మొర్రపెట్టు వారి మీద. మొర్రపెట్టువారు వేరంట, నిజముగా మొర్రపెట్టువారు అని బైబిల్ మార్పు చూస్తే ఆశ్చర్యం వేస్తుంది. నిజముగా మొర్రపెట్టే అనుభవం నీకుందా సహోదరుడా? ఎందుకంటే మేము నిజంగానే మొరపెడుతున్నాం అనుకోద్దు. ఆయన హృదయపు లోతులలో నీకు చూస్తున్న దేవుడు.
నీ భక్తి జీవితం ఆయనకు తెలుసు. నువ్వు నటిస్తున్నావో తెలుసు. మందిరమునకు వచ్చి ఎలా వాక్యం వింటున్నావా? వాక్యము జీవము, నీ వాక్యమే నన్ను బ్రతికించెను. ఓ, అటువంటి పాటలు మనం పాడతాం. నేను బ్రతుకున్నట్లు నీ వాక్యము నాతో నడిపించు ప్రభువా, వినిపించు ప్రభువా అని కూడా మెసేజెస్ ముందు మనం ఓ పాట పాడతాం. నీ స్వరము వినిపించు ప్రభువా, నీ దాసుడు ఆలకించు. అయ్యా, నువ్వు మాట్లాడు. పాస్టర్ గారు మాట్లాడడం కాదు. అందుకని గాఢాంధకారపు లోయలో సంచరించినను ఏ అపాయమునకు భయపడను. అందుకే ప్రభు మన కోసం ఎప్పుడో రాశాడు, సర్వోన్నతమైన స్థలములలో దేవునికి మహిమ, ఆయనకు ఇష్టలైన వారికి మాత్రమే భూమి మీద సమాధానం. ఈ సమాధానం కావాలా? ఈ క్షేమం కావాలా? అంతఃపురములో నుండి బయటకు రాబాకు, దేవుని యొక్క ఉగ్రత దినములు తీరిపోవు వరకు అని యెషయా గ్రంథంలో రాయబడింది. దేవుని యొక్క ఉగ్రత దినములు భూమి మీద ఉన్నాయి. తాండవిస్తుంది కరోనా వైరస్. బయటకు రాబాకు, దేవుడు నీకు ఏర్పరిచిన అంతఃపురంలోనే ఉండు. ఈ మాటలు నేను ముగిస్తాను. కాబట్టి దేవుని ఉగ్రత దినములు తీరిపో వరకు కూడా బయటికి ఎవ్వరు రాకుండా ప్రభుత్వపు మాటలను మనము అంగీకరించిన వారమై, ఆయన మాటలకు విధేయులమై, లోబడిన వారమై మనము జాగ్రత్తగా దేవుని చిత్తం నెరవేర్చు కొరకు మనము సమర్పించుకున్న జీవితములతో మనము ప్రతిరోజు పాడతానని నేను చెప్పానే, ప్రభువా నీ చేతికి నన్ను అప్పగించుకుంటున్నాను, నన్ను పట్టుకో, నీ వాక్కుతో నన్ను నడిపించయ్యా. నా జ్ఞానము కొలది కాదు, నీ వాక్యము ప్రకారము నన్ను నడిపించు. నీవు శిల్పివి, నీ చేతిలో నేను శిలగా ఉన్నాను. అనుక్షణము నన్ను నీ రూపము వచ్చు వరకు నన్ను చెక్కుము అని ఈ పాట పాడుకుందాం. ముగిస్తున్నాను. పరిశుద్ధుడా, ప్రేమమయుడ, పరలోకపు తండ్రి, నిరంతరము నీ నామం పరిశుద్ధపరచబడునుగాక. ఇదిగో నీ చిత్తము పరలోకమందు నెరవేరుచున్నట్లే భూమి అందు కూడా నెరవేరని తండ్రి నీకు స్తోత్రాలు చెల్లిస్తున్నాం.
గడిచిన పండుగ దినములన్నీ ఇలాగే ఎవరి గృహాల్లో వారుండి పాలు మాలక నిన్ను ఆరాధించాం. అట్టి కృప నీవు మాకే దయచేశావు, అనేకులకు దయచేశావు నాయన. నేటి దినమున కూడా మరి ఇక గురువారం, శుక్రవారం, ఆదివారాల కొరకు వాక్యాలు ప్రకటిస్తున్నాం. ఎందరైతే భూమి మీద నీ వాక్యమును ఆసక్తితో వింటున్నారో, భయముతో వింటున్నారో, ఎవరైతే నీ క్రీస్తు అనే బండ మీద వారి జీవితములను కట్టుకుంటున్నారో, వారందరికీ నీ వాగ్దానం చేస్తున్న సమాధానము వారి మీదకి విడుదల చేస్తున్నాను. యేసు నామములో వారు ధన్యులని మరొక్క మారు ప్రకటిస్తున్నాను. నా ప్రభువా, కరుణించు, కటాక్షించు. నీ ఉగ్రత దినములు తీరిపో వరకు నీ అంతఃపురములో నీ బిడ్డలందరినీ దాచిపెట్టుమని ఈ మా మనవులన్నీ కూడా మా ప్రభు అయిన యేసు నామములు అడుగుతున్నాను తండ్రి, ఆమెన్. ప్రియా దేవుని బిడ్డలారా, ఒక్క మాట వినండి. ఈ సందేశములు మీకు సంతోషంగా ఉంటే దయచేసి నాకు తెలియజెప్పరా. నేను కూడా దేవుణ్ణి ఆనందించి మీకు వందనాలు చెప్తాను. మీకే సమస్య ఉన్నా కానీ దయతో తెలియచేయండి. మీ అందరికీ ప్రభు పేరట వందనాలు. ప్రభు